자, 새우 공장입니다. 새우 공장. 아주 다양한 안주가 있고요. 감바스 맛있는데? 어, 감바스 좋아요. 감바스로 위 좀 딱 한번 기름칠 좀 해주고. 역시, 문어 가라하게. 아, 그건 이따가 입 터질 수도 있어. 언니는 맥듀, 나는 소듀. 자, 오늘 비 오는 날입니다. 오, 잠깐만요. 감바스, 감바스. 자게트 4개, 감바스. 새우 공장, 감바스. 버섯이랑 새우랑. 오, 외국 맛. 길쑥치 않아. 바게트에다가 이거를 올려가지고 먹어야 돼. 바게트 되게 딱딱할 줄 알았는데, 부드럽네. 오. 바게트에다가 딱딱딱딱. 새우, 통통. 이 빵이 일단 여기가 그래도 맛있고, 감바스 기름이랑 같이 찍어먹어야 돼. 이건 올리브유인가? 맛있다고. 기름을 다 스펀지처럼 흡수해가지고 맛있다고. 외국 맛. 슈욱, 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 슈욱. 나 살칠 거예요. 저번 주에 식단 했더니 몸은 가벼워졌어. 술 안 먹었더니. 그래? 그래서 아, 수확 식단에 안 먹으면 몸 가볍구나. 옥상에만 먹어봐. 딱 한 병까지만 먹어봐. 저, 아니, 근데 언니. 저 원래 지금 언니도 살짝 오해를 하고 있는데, 저 한 병밖에 안 먹어요. 아니, 내가 1년에 얼마나 그렇게 마시겠어, 솔직히. 그렇게 맨날 마시면 그 미, 미친. 정말 인간은 똑같은 실수를 반복하죠. 하지만 저는 이제 반복하지 않을 거예요. 저는 정신을 차리고 자제를 할 거예요. 그냥 하고 싶은 대로 해. 하고 싶은데 하라고 삽시다. 네, 하고 싶은 대로 한국 살면 큰일 날 수 있잖아요. 하이, 샤르트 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 샤르트. 디저트. 가슬라, 가슬라, 가슬라. 다행히 아이아라. 짠, 아이아라. 그냥 이러면. 차고섯. 아이아라. 진짜 잘 안 먹었지. 칠리칠리. 칠리칠리. 새우피자. 쌈. 투다리, 투다리입니다. 선선한 이번 투다리에 왔어요. 와우, 엄청 많아. 우와. 너무 많지? 언니가 뭐 간단한 거 솔직히 너무 많아서 결정 못하겠어 와 여기도 있었다니 어 치즈 닭갈비 먹을까? 여기 밖에요 치즈 닭갈비 하나랑 그 생맥주 한잔이랑 찬밋을 하나 주세요 시원한 생맥주와 기본 안주 이게 진짜 진리 멸치 주는 거 이 고추장이랑 이거면 소주 한 병 가능 시원해 너무 시원해 미경아 이게 바로 야장의 맛이야 감사합니다 투다리의 매력 계란후라이 줍니다 자 미경아 나 이렇게 생맥주 너무 먹고 싶었어 고소한 생맥주 생맥주 고소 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 너무 고소해요 아 행복해 술을 왜 이렇게 좋아해 어우 술을 왜 이렇게 좋아해 너무 좋아 너가 아이스크림 먹고 초코 과자 먹고 이럴 때 기분이 내가 술 먹을 때 기분이랑 똑같은 거야 어우 좋다 쏘맥을 한 잔 먹을게요 따라줄게 됐어 내가 따를게 이렇게 같이 나와준 것만으로도 너무 고마워 항상 외로운 나의 삶의 비타민 같은 내 동생 쏘맥 풍덩 쏘맥 풍덩 멸치 아시죠? 멸치 맛있는 거 멸치 맛있는 거 어제 먹고 싶다 그랬잖아 우린 타이밍이 안 맞아 그러니까 꼭 네가 먹고 싶은 날은 내가 안 먹고 싶고 내가 먹고 싶은 날은 네가 먹고 싶고 왜 그런 거야 우리는 안 맞는 거지 우리는 우리는 이뤄질 수 없는 사이인 거지 아 우리는 안 맞는 거구나 서로한테 도움이 안 되네 아니지 그건 아니지 그건 아니지 자 손잡아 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 사랑해요 아 좋다 아 좋다 이게 행복이지 이게 바로 소소한 행복 아니겠어요 행복이란 별거 아니랍니다 행복이란 내가 얼만큼 느끼고 내가 얼만큼 내가 얼만큼 내가 얼만큼 내가 얼만큼 진심이 아니라 지연이니까 행복이란 정말 가까운 곳에 있는데 사람들은 정말 행복 단백질 단백질 계란후라이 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 맛있어 너무 좋지 아 생리스 너무 맛있어 여기 생멸추 혹시 뭐 장인 아니야? 소주 탓이 더 맛있나? 아 이 갬성 멸치 갬성 멸치 갬성이 있다고 고추장 멸치 갬성 그런 고추장 있잖아 기내에서 주는 아 그렇지 알지 아 네 감사합니다 미쳤다 치즈 물다 와우 치즈 치즈 미쳤다 미쳤다 선선한 이 밤 짠 오예 원래 호프집에서는 치즈불닭이지 나는 호프집에서 치즈불닭 먹는 걸 그렇게 좋아해 치즈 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 불닭 먹어볼게요 치즈 고도에 미정아 치즈 너무 맛있어 미쳤다 미쳤다 치즈 치즈 아름다워 왜 떡이 들어가 있어 탄수화물 이 떡이 또 맛있지 역시 나는 치즈불닭 왜 이렇게 좋아하지? 그 치즈불닭의 매력 혹시 알아요? 매콤하면서 그 치즈의 부드러움과 솔직히 닭고기 싫어하는 사람이 있다고? 난 닭 진짜 좋아. 닭 진짜 좋아요. 너무 맛있고요. 이렇게 바람이 솔솔 부는 밤 너무 좋고요. 동생은 앞에서 내 얘기를 들어주진 않지만 웃어주는 것만으로도 그 존재만으로도 좋고요. 맛있다. 너무 맛있다. 치즈를 감싼 불닭. 양배추랑 치즈랑 너무 맛있어요. 짠해. 물. 물잔 물잔. 사랑해. 네, 엄격하다고? 맥주를 왜 이렇게 빨리 먹었어? It's a sengol. 30분이나 있어. 맛있어? 응, 맛있어. 너무 맛있어. 약간 그런 저렴한 닭 맛 아니야? 아니, 전혀. 요리야. 근데 요리겠지. 응. 좀 더 매웠어도 난 좋아. 매우게 해달라 그럴걸. 원래 치즈 알지? 알코올 분해해 주는 거. 내가 그래서 지금 약간 덜 취하나 봐. 음, 이 떡 너무 맛있어. 치즈가 거의 무더기. 치즈 맛있죠? 치즈 정말 맛있죠? 단백질이에요. 그러니까 괜찮을 거예요. 자, 오늘도 마무리는 노래방. liedam. 땀? 감사합니다.